टीआरएस पार्टी राष्ट्र स्थाई संस्थागत एन काग जगीत पटण रेल इन रेल इन संबंधी टीआरएस पार्टी युवज युवज विभाग या नूत कार्यवर्गा मैं गौरवनी मन शासन सभ्यु संजय नायकत् ऐकाभिप्राय तो कार्यवर्गा प्रकट जरूरत दाखिल जगीत पटण टीआरएस पार्टी पक्षा वारी की नूत इनको बड़ नूत यूथ कार्यवर्गा पेर पेरना अभिनंदन गत एन कुरपाल संघ एन करी यूथ पार्टी ओक क्याडर चा सतोष का उत्साह जगीत पटण प्रचार कार्यक्रम से पड़ा जी मैं अंदर भाग मरी गत जगह पार्टी सभ्यता जगीत पटण अंदर ओक सहकार संजयन नायकत् बलपरू पंद सभ्यता पंद सभ्यता क्रियाशील सभ्यु आर वेल ईद साधारण सभ्यता पदमू वेल सभ्यता चुस्क जी मैं दाने मन पुरापालक संघ एन कपटा जरिए नाग दशाबाल तरवा संजय निर्विराम कृषि वार्का सेव वार अभिवृद्धि प्रजर गुर्ति इला जगीत पटण टीआरएस पार्टी जे एगरवेश मुसपाटी टीआरएस पार्टी पटन जगीत पटण प्रजलू टीआरएस पार्टी पक्षा पेर पेरना धन्यवाद कृतज्ञता नूत कार्यवर्ग राबे रोज जगीत पार्टी परंग संजय गजय अंदा इट प्रभुत्व पथकाल संक्षेम पथकाल अभिवृद्धि कार्यक्रम मैं इप्कू प्रजाक विधा मैं अंदर मुझे सोशल मीडिया असत्य आरोप प्रतिपक्ष पार्टी तिपिक मुझक सागरकू ने नूत योजना कार्यवर्गा मरी गौरवनी जगीत जिला टीआरएस पार्टी को दावा सुरेश प्रकट सभाध्यक्ष मैं गड्डू सतीश गारी मरी मुख्य अतिथि मैं जगित्याल एमएलए संजय अन्न गारी मैं यूथ सभ्यु एन वो कृतज्ञता जगत पैन मुनपल चैरम गारी श्रावणी चल गारी मरी मेक पद्मावती गारी कौनल गारी अंदर की कौनसर की नायक मैं यूथ मुंह यूथ सभ्युल पेर पेरना धन्यवाद मैं सार अड़जाड़ नू यूथ सार अड़जाड़ नार विधा चू मैं एन यूथ मन इक मोबल जी पैना एमएलए एलक्षन यानी इकड़ मन मुनपल एलक्षन यानी मन यूथ एन मन प्रचार में पागोनी मन को पार्टी की इन संजय चेदोड़ उ मैं मा वंत पात्र वह जी अला संजय यूथ सभ्युंदर कृषि ग्रह प्रती अटू रूरल मंडल कांस्टेंसी प्रती मन कांस्टेंसी यूथ एवरेवर कष्टो वाली पदों कटबा जी दी अंदर तरफ संजयकंटे एक्ड़ा यूथ की इंत अवकाश मैं चुटपा मन जिले में इंत यूथ मन इन कौनसलर यानी मन सरपंच एमपीटी अंदर यूथ वील मेमंदर संजय अंडू कुजा उ संजय विजया तोडपड़ता मैं सभा मुख्यमंत्री इकड़ पटना दिखा मैं गड्डू सतीश अपड़ यूथ को आदेश जारी वो वारी वारी मटल तो मैम अंदर ये प्रोग्रम तन आदेश उठा अलागे संजय आदेश मेरे को पटनाध्यक्ष कत्रूज गिरी सारे बीसी सामाजिक वर्ग जॉइंट सेक्रेटरी नील प्रताप कूसरी श्रीनु शिवनूरी राकेश ऑर्गेनाइजिंग
వంటిపూలి రూ సాయిరామ్ ఫయాజ్ పోచంపల్లి మల్లేష్ తోడు పెట్టడం జరిగింది దీనికి మా అందర్ సార్ సన్నాలకు పాట అభివందనాలు తెలియజేస్తాం ఎందుకంటే నేను కోటేశ్వరరావు వంటిపూలి రాము ప్రెజరర్ గా ఇస్కా రాజు ఎగ్జిక్యూటివ్స్ మెంబర్స్ నక్క గంగాధర్ హరీష్ అనిల్ సిరికొండ బోర్పల్లి నవీన్ వీళ్ళందరూ ఒకసారి వచ్చి సార్ కలవాల్సిందిగా కోరుతా ఉన్నాం సార్ మీ అందరికి శుభాకాంక్షలు తెలియజేస్తాను జగిత్యాల పట్టణ యువజన విభాగం నూతనంగా నియమించబడ్డ అధ్యక్షులు కత్రోజ్ గిరి గారికి అదే విధంగా ఉపాధ్యక్షులకు కార్యదర్శులకు ప్రధాన కార్యదర్శులకు మిగతా కార్యవర్గ సభ్యులందరికీ ఈ కార్యక్రమానికి సభాధ్యక్షత వహించిన సతీశన్న గారికి గౌరవ మున్సిపల్ చైర్పర్సన్ గారికి టీఆర్ఎస్ పార్టీ యువజన విభాగం సీనియర్ నాయకులు దావ సురేష్ గారికి వివిధ వార్డు నుంచి వచ్చిన కౌన్సిలర్స్కు మా నాయకులందరికీ పేరు పేరున నా హృదయపూర్వక నమస్కారాలు ముఖ్యంగా నూతన కార్యవర్గానికి శుభాకాంక్షలు తెలియజేస్తాను సంతోషం ఎందుకంటే ఇప్పుడున్న వాళ్ళందరూ కూడా నేను దాదాపు రాజకీయాలకు వచ్చినప్పటి నుంచి టీఆర్ఎస్ పార్టీకి అండగా ఉంటూ ప్రభుత్వ పథకాలను ప్రజలకు తెలిసే విధంగా చేస్తూ ఇటు న్యాయ ఎలక్షన్ కావచ్చు తర్వాత జరిగిన స్థానిక సంస్థల ఎన్నికలలో మన నాయకులు జెడ్పీటీసీలు కావచ్చు ఎంపీపీలు కావచ్చు మున్సిపల్ కౌన్సిలర్స్ వారి ద్వారా ఇవాళ మన సోదరి జెడ్పీ చైర్మన్ అవడానికి అదేవిధంగా మున్సిపల్ చైర్పర్సన్ అవడానికి దోహదపడ్డ మా యువ నాయకులందరూ కూడా మరొకసారి ధన్యవాదాలు తెలియజేస్తాం. టీఆర్ఎస్ పార్టీ యువజన విభాగం ఈరోజు పట్టణంలో ఏర్పడ్డ సందర్భంగా కొన్ని విషయాలు నేను తెలియజేస్తున్నా. ఎందుకంటే ఏ విషయాలైనా యువత లేనిదే ఏ పనైనా జరగదు, ఏ పనైనా కాదు. మరి అలాంటి యువత భారతదేశంలో చాలా ఎక్కువ, అట్లాగే సహజంగా ప్రతి ప్రాంతంలో కూడా అంతే. మన జగిత్యాల పట్టణ విషయానికి వస్తే ఈరోజు జరుగుతున్న అభివృద్ధి కార్యక్రమాలు ఇటు జిల్లా ఏర్పడడం కావచ్చు, జిల్లా ఏర్పడిన తర్వాత వివిధ హోదాల్లోని అధికారులు కలెక్టర్ గారి నుంచి పెడితే ప్రతి విభాగంలోని అధికారులు ఇక్కడ రావడం, దానితో పాటుగా చెరువుల అభివృద్ధి, రోడ్ల అభివృద్ధి, శానిటేషను, ఈ రకంగా ఒక్కటొక్కటిగా మన పట్టణం ఎన్నో అభివృద్ధి కార్యక్రమాల్లో ముందుకుంటుంది. మార్కెట్ల అభివృద్ధి మీరు ఇప్పటికే చూడడం జరిగింది. రెండు రోజుల లోపల మార్కెటింగ్ డైరెక్టర్ గారు రాబోతున్నారు. ఎందుకంటే ఒక పెద్ద పళ్ళ మార్కెట్ ఇక్కడ మనం ఏర్పాటు చేసుకోబోతున్నాం. ఎక్కడ కూడా మన ఉత్తర తెలంగాణ జిల్లాలో లేనంత పెద్దది. ఇప్పటికే పిల్లలకు లేచి 80% వర్క్ కంప్లీట్ అయింది. వందలాది మంది కాదు వేలాది మంది సీజన్లో యువకులకు ఉపాధి దొరికే కార్యక్రమం, 500 కోట్లతోటి 60 షాపులు పెద్ద ఎత్తున చేస్తాం. మనం చూసినాం టవర్ కార్ మార్కెట్ రిపేర్ చేద్దామంటే ఎంతోమంది అడ్డంపడ్డారు. ఇవాళ అందరూ మన కౌన్సిలర్స్ గెలిపించింది కాబట్టి మనకు స్థానికంగా బలోపేతమైంది కాబట్టి ఇవాళ టవర్ కార్ మార్కెట్ బ్రహ్మాండంగా అభివృద్ధి చేస్తున్నాం. నిన్ననే ఒక టీచర్ అంటున్నారు సాయంకాలం ఒక ఫంక్షన్లో దేవిశ్రీ కలిసి, నేను 3 రోజుల కింద మార్కెట్ పోయి చూసి పరేషన్ అయిపోయినా. అంతకుముందు అంటే పాత లక్ష్మీక్స్ ఎదురుగా సంజయ్ ఉంటాడు సార్, నాకు బాధలేదు పరేషన్ అయిపోయినా. గంత మంచిగా తోబా కానీ షెడ్లు కానీ అన్నీ నీట్గా అయిపోయినాయి. అప్పుడు ఎన్నో రకాల
అబద్ధాలు చెప్పి అపకల్పాలు చేసి మరి ఇవాళ చూస్తే కొత్త మార్కెట్ రైతు బజార్ కొన్ని ఏళ్ళకి వెళ్ళి వేస్ట్ పడి ఉండే ఇవాళ చూడు అది ఎంత ఉపయోగమవుతుంది మధ్యరాత్రి నుంచే వ్యాపారం మొదలవుతుంది వ్యాపారం మొదలవుతుందంటే అక్కడ ఉపాధి దొరకదా ఇవాళ ఎంతో మందికి ఇవాళ డ్రైవర్లు కావచ్చు కూలీలు కావచ్చు వ్యాపారస్తులు హోల్సేల్ రిటైల్ ఇవాళ మళ్ళీ వ్యాపారం పెరుగుతూ ఉంది అంటే పట్టణంలో మౌలిక వసతులు ఎట్లా పెరుగుతూ ఉంటే అట్లా యువతకు ఉపాధి దొరుకుతుంది ప్రతి దాంట్లో అన్ని ప్రభుత్వ ఉద్యోగాలే రావు ఇవాళ ఆ విషయంలో కూడా మన యువతకు నేను తెలియజేయాల్సి ఎందుకంటే కొంతమంది చాలా రకాలు మాట్లాడుతున్నారు ఇవాళ తెలంగాణ రాష్ట్రం ఏర్పడిన తర్వాత ప్రైవేట్ కావచ్చు ప్రభుత్వాలు కావచ్చు చాలా ఉద్యోగాలు వచ్చాయి ఈ దేశాన్ని స్వతంత్రం వచ్చేప్పటి నుంచి కూడా పాలించింది ఓ 60 సంవత్సరాల కాంగ్రెస్ పార్టీ మిగతా 12 13 14 సంవత్సరాల భారతీయ జనతా పార్టీ మరి కేంద్రం నుంచి ఎన్ని ఉద్యోగాలు ఇచ్చిందో ఒక్కసారి వాళ్ళ లెక్కలు చెప్పమని తెలంగాణ బిడ్డలకు ఉన్న ఉద్యోగాలు కూడా పట్టిర్రు కొత్త బస్ స్టాండ్ దగ్గర ఒక్కసారి బిఎస్ఎన్ఎల్ ఆఫీసులో పోతే వాళ్ళు చెప్తారు ఎన్ని ఉద్యోగాలు పోయినాయో మొన్న మొన్న మీరు ఒక్కసారి ఉన్న రైల్వే స్టేషన్ పోతే వాళ్ళే చెప్తారు రైల్వేల ప్రైవేటీకరణ చాలా అయింది కొత్త రిక్రూట్మెంట్ లేదు కానీ మనం ఒక్క వైద్య వృత్తిలో 13,000 ఉద్యోగాలు ఇచ్చినాం 13,000 అందుకే డాక్టర్లై అన్న కొత్త ల్యాబ్ టెక్నీషియన్లు కొత్త ఉద్యోగస్తుల బళ్ళు కూడా పడతలేవు పేషెంట్లే పడతలేవని ముందట మనం పార్కింగ్కి మంచిగా చేసినాం అంతే తప్ప వేరే కారణం కాదు రాష్ట్రంలో 13,000 ఉద్యోగాలు ఇచ్చినాం అదేవిధంగా పోలీసు ఉద్యోగాలు దాదాపు 30,000 అదేవిధంగా కార్యదర్శులు ఏ ఊరికైనా వీళ్ళకి ఒక యువకులే కనబడతారు యువతులే కనబడతారు ప్రతి 5,000 ఎకరాలకు ఒక వ్యవసాయ అధికారి అసలు అగ్రికల్చర్ బిఎస్సీ చదివిన వాళ్ళందరికీ ఉద్యోగాలు వచ్చాయి అట్లనే కరెంట్ డిపార్ట్మెంట్లో 22,000 మంది టెంపరీ ఉద్యోగస్తులు ఉండరు వాళ్ళందరిది కూడా రెగ్యులరైజ్ అయిపోయి ఒక్కొక్కరికి కూడా 22,000 ఒకటి కాదు రెండు కాదు దాదాపుగా 20,000 పైన జీతంతో వాళ్ళంతా పనిచేస్తున్నారు అట్లనే మిషన్ భగీరథ అట్లా ఇంజనీర్లకు ఉద్యోగాలు వచ్చాయి అందరు చెప్తా ఉంటారు ఇది వచ్చిందా అది వచ్చిందా అని చెప్పి ఎన్నో కోర్టు కేసులు ఉండగా జోనల్ ప్రాబ్లమ్స్ ఉండగా కరెక్ట్ గా యూనివర్సిటీలో చదివిన సురేష్ తెలుసు అవన్నీ కూడా ఒక్కటొకటి పరిష్కరింప చేసుకుంటూ ఉద్యోగాలు ఇస్తున్నారు రేపటి నాడు ఇంకా 50,000 ఉద్యోగాలు ఇస్తారు అట్లనే ప్రైవేట్లో దురదృష్టం కరోనా వచ్చింది కానీ అంతకుముందు మనం చూసిన హైదరాబాద్ ఎన్ని కంపెనీస్ వచ్చినాయి దేశం లెక్కలు కూడా రానండి ప్రైవేట్ కంపెనీస్ మల్టీనేషనల్ వివిధ దేశాల నుంచి కంపెనీస్ వచ్చి చాలామందికి ఉద్యోగాలు వచ్చాయి మరి అందుకే అక్కడ యువత పోలీసు ఉద్యోగాలు పోలే అందుకని చెప్పి అక్కడ ఒక మూడు ఆ జోన్కు 4-5 మార్కులు తక్కువ పెట్టి తక్కువ వచ్చినా చేయడం ఎందుకంటే ఆల్రెడీ వేరే ఉద్యోగం ఉండగా రోడ్డు మీద ఎందుకు నిలబడతాం పోలీసు ఉద్యోగం అని ఉద్యోగాలకు పోలే దాంట్లో కూడా అపఖ్యాత పాలు చేసిన అదొక కాదు మళ్ళీ పోతే పోతుంది ఎందుకు తక్కువకి ఇచ్చింది అని దానికి కారణం అది అంటే ఈ రకంగా ఇవాళ చూస్తే తెలంగాణ రాష్ట్రంలో రైతు బిడ్డలు ఎక్కువ మంది ఇవాళ రైతు సంక్షేమం కోసం ఈ ప్రభుత్వం కట్టుబడి ఇవాళ కాళేశ్వరం ప్రాజెక్ట్ ఇచ్చుడు 24 గంటల నీళ్ళు ఇచ్చుడు 24 గంటల కరెంట్ ఇచ్చుడు దీంతో ఒక్క జగిత్యాల జిల్లాలో 1200 కోట్ల రూపాయల దాన్ని కొనుంది మా ప్రభుత్వం 1200 కోట్లు మరి అలా రైతులు మంచి ఉంటేనే జగిత్యాల ప్రతి వ్యాపారం నడుస్తుంది బట్టల దుకాణంకి వెళ్ళి పెడితే బంగారం దుకాణం దానిక ఛాయ హోటల్కి వెళ్ళి పెడితే బిర్యానీ ఓటం దానిక ఏది నడవాలన్నా డబ్బు ఉండాలి ఈ రకంగా సంపద మన ప్రభుత్వం రైతులను ప్రోత్సహించి పెట్టుబడి సహాయం ఇచ్చి ప్రపంచంలో ఎక్కడ లేదు మనం చూసి ఇలా కేంద్ర ప్రభుత్వం కాపీ కొట్టింది ప్రధానమంత్రి కిసాన్ సమ్మాన్ అని మనం ఒక ఎకరానికి 10,000 ఇస్తే వాళ్ళు ఎంతున్నాయానికి అదే 6,000 ఇస్తున్నారు 5 ఎకరాలు ఉంటే మనం 50,000 ఇస్తున్నాం కానీ 6,000 ఇచ్చి చేతులు తుడుచుకుంటాం అంటే ఈ రకంగా ఈ ప్రభుత్వం మరి గ్రామాలలో యువత కూడా అయితే రైతులు అయితే రైతు బిడ్డలు లేదైతే కూలి వాళ్ళు ఉంటే కూలీ దొరికే విధంగా చేసింది రైతులకు ట్రాక్టర్లు ఉంటాయి ట్యాక్స్ మాఫీ
ఎక్కడనొక రూపాయి పన్ను పెంచిందా? మరి ఈ రకంగా ఈ ప్రభుత్వం ఎన్నో కార్యక్రమాలు చేస్తుంది. యువతులల మన యువతులు ఉంటారు, పెళ్లికి ఎదిగిన 18 సంవత్సరాలు పైబడ్డ మన అక్క చెల్లెలు 800 రూపాయలు ఇచ్చినా ఉన్నారే. ఇయాల ఇప్పటికే 6500 కోట్ల రూపాయలు కళ్యాణ లక్ష్మి షాది ముబారక్ 6500 కోట్ల రూపాయలు మొదట్లో 50,000 చొప్పున పెట్టి తర్వాత 75 ఇప్పుడు 100,000 ఇగో ఇప్పుడు కూడా సరంగాపురం పోతున్నాం 35 మందికి 100,000 చొప్పున పంచడానికి. మన పట్టణానికి 47 రెడీ ఉన్నాయి. రేపు ఏలుంటే ఇక్కడే పంచుకుందాం. ఇది మన గవర్నమెంట్ క్వార్టర్, ఇక్కడే ఇచ్చుకుందాం మీ అందరి సమక్షంలో. మన అక్క చెల్లెళ్ళు బీద వాళ్ళు ఉంటే అంతకుముందు ప్రసూతి కోతకు 25,000 ఇవాళ అది ఫ్రీ అవుతుంది సర్కార్ దవాఖాన డాక్టర్ ఉండి. ఉల్టా 13,000 రూపాయలు ఆడబిడ్డ పుడితే సూట్కేస్ నిండా బట్టలు దోలు అన్ని కలిపితే అదో 15,000-16,000 అంటే బయట పోతే ఖర్చు అయ్యే 30,000 15,000 ఇంటికి తెచ్చుకుంటున్నాం. అంటే 45,000 రూపాయలు అట్లా లాభపడుతుంది. అంటే ఒకటొకటి చెప్పుకుంటూ పోతే యువకులకు ఏం చేయాలంటే ఈ ఈ యువతులు కాదా వాళ్ళంతా వాళ్ళు మన సగభావం వాళ్ళే కానీ అక్క చెల్లెళ్ళే కానీ వాళ్ళందరికీ ఒక పెళ్ళి అయిందంటే తెల్లారి 150,000 వచ్చినట్టే లెక్క. రెండో కాలకు మళ్ళీ 50 మిగిలినట్టే. అంతకుముందు ఏముంటుండే మీకు తెలియదా? దవాఖాన పోతే నేను డాక్టర్ చెప్తున్నా ఓ ప్రస్తుతం అయితే 20,000 తక్కువ అవుతున్నాయా? ఏదో కొంత తక్కువ తీసుకుంటారు కావచ్చు కానీ మందులు అది కలిపితే ఇవాళ అన్ని వేసి బట్టలు పెట్టి పౌడర్ పెట్టి బల్లె తీసుకొచ్చి ఇంటికాడ తీస్తుంది అమ్మఒడి వాహనం 102. ఈ రకంగా ఈ ప్రభుత్వం యువకులకు యువతులకు అందరికి కూడా ఉపయోగపడంగా ఈ ప్రభుత్వం ఎన్నో కార్యక్రమాలు తీసుకుంటుంది. ఈ పార్టీ ప్రభుత్వం చేస్తున్న కార్యక్రమాలను ఇక్కడ స్థానికంగా మన కౌన్సిలర్లే కావచ్చు పట్టణం కాబట్టి చెప్తా ఉన్నా, మన వైస్ చైర్మన్ చైర్మన్ గారు ఇటు మేము మన అధికారులు ఏదైతే కష్టపడి ఈ ప్రభుత్వ పథకాలు ప్రజలకు తీసుకెళ్తున్నారో వీటిని అందజేస్తున్నామో దీన్ని కూడా మీరు వాడ వాడన ఇంటింటికి ప్రజలకు తెలియజేయాలి. వాళ్ళ జగిత్యాల ఉదాహరణకు 4 చెరువులు ఉన్నాయి, మరమ్మతి వేసాం, చేపలు వేస్తున్నాం, గంగాపుత్రులకు వందలాది 2-వీలర్ బండ్లు ఇచ్చినాం, 4-వీలర్ బండ్లు ఇచ్చినాం. ఇవాళ మార్కెట్ కూడా మనం రైతు బజార్లో కూడా కూలింగ్ సెంటర్ కావాలన్నారు వాళ్ళు, అది కూడా మనం మార్కెట్ నుండి దాంట్లో పెడతా ఉన్నాం. అంటే ఈ రకంగా వాళ్ళకు అదేవిధంగా ఇక్కడ రైతులకు ఒకటొకటి చెప్పుకుంటూ పోతే చాలా కార్యక్రమాలు మనం చేస్తున్నాం. అన్నిటికంటే ముఖ్యంగా కరెంటు, ఇవాళ 24 గంటల కరెంటే లేకపోతే ఎన్ని మెకానిక్ షాపులు బంద్ అవుతుండే. ఇవాళ ఇట్లా రాగానే అట్లా చేసి పంపిస్తున్నారు. అంతకుముందు 12 రూపాయలు ట్రాక్టర్ వస్తుండే కరెంట్ ఉండకపో మెకానిక్ వట్టి ఉండాలి. ఇంత ఛాయ దాగా అన్నం తిన వారు కరెంట్ వచ్చు, అన్నం పలే వారే ఇటు ఉరికి రావాలి, ఈడి గురికి వచ్చి మొదలు పెట్టే వరకు మళ్ళీ కరెంట్ పో. కానీ ఇవాళ ఆ పరిస్థితి ఉందా? చేసిన వాళ్ళకు చేసుకున్నంత మరి ఆ రకంగా ఉత్పత్తి కూడా పెరుగుతా ఉంది మన దగ్గర. అంటే ఇట్లా ఒక్కొక్కటి చెప్పుకుంటూ పోతే చాలా కార్యక్రమాలు మనం చేస్తున్నాం. కాబట్టి నేను యువకులు ఈ సందర్భంగా కోరుతా ఉన్నా ఇవాళ మౌత్ టు మౌత్ కావచ్చు అంటే కూర్చున్న అక్కడ చర్చలలో కొట్లాడుకునే అవసరం మనకు లేదు, చర్చ పెట్టండి. ఎక్కడైనా మనమే నింపుతాం, ఎక్కడైనా మనమే నింపుతాం, పోటీ లేదా దేశంలో? ఎక్కడ దేశంలో ఏ రాష్ట్రంలో పెంచడం లేదు, ఏ రాష్ట్రంలో రైతులకు ఇంత లేదు, ఏ రాష్ట్రంలో ఇన్ని గురుకుల పాఠశాలలు లేవు, ఏ రాష్ట్రంలో మహిళలకు ఇంత ఉపాధి లేదు. మీరు ఎక్కడైనా చర్చకు సిద్ధమని చెప్పి కూర్చోండి, మీకు ఏదైనా డౌట్ వస్తే మమ్మల్ని అడగండి, సిద్ధం చెప్పడానికి. అదేవిధంగా ఈ సోషల్ మీడియా మనం అందరం వాడతాం, కానీ కొందరు ఇక అసత్య ప్రచారం మొదలు పెడుతుంటారు, దాన్ని ఎప్పటికప్పుడు మనం తిప్పి కొట్టాల్సిన అవసరం ఉండదు. మా మీడియా సోదరులు అయితే ఎట్లా ఉన్నది అంటే చెప్తా ఉన్నారు, చాలా గొప్పగా సహకరిస్తున్నారు మనం చూస్తున్నాం. వాళ్ళ సహకారమే లేకుండా ఇలా జగిత్యాల 50 రోడ్డు పని నేను చేయగలిగామని కాదు, మీ అందరి సందర్భంలో వారికి కూడా మీడియా మిత్రులు అందరూ కూడా నేను ప్రత్యేకంగా ధన్యవాదాలు తెలియజేస్తున్నాను. రాష్ట్ర స్థాయి నాయకులు కూడా పేరు చెప్పగానే ఆపడానికి ప్రయత్నం చేశారు, ప్రతిపక్షాలు ఫోన్లు వచ్చినాయి ఇక్కడ చేయబోయేది, కానీ మీడియా సహకారం జగిత్యాల పట్టణ అభివృద్ధి కూడా పూర్తి స్థాయిలో తోడ్పడుతున్నాం కాబట్టి వాళ్ళు కూడా ఎక్కడో అక్కడ కూలైపోయారు. లేకపోతే ఊరికే వాళ్ళకి కూడా మాట్లాడి వాళ్ళు చూపెడితే ఈ రోజు వరకు కూడా వస్తుంది మనం డిఫెన్స్ వాళ్ళు.
అంటే మీడియా మిత్రులకు కూడా నేను ప్రత్యేకంగా హృదయపూర్వక ధన్యవాదాలు తెలియజేస్తాను. సో మీడియాతో పాటు మన సోషల్ మీడియాను కూడా మీరందరూ యూజ్ చేస్తూ ఈ పట్టణం మరియు మన నియోజకవర్గం తెలంగాణ అభివృద్ధిలో మీరందరూ కూడా భాగస్వాములు కావాలి, వాటిని బలోపేతం చేయాలి. తద్వారా ప్రభుత్వం సక్రమంగా పనులు చేస్తూ ప్రజలకు ఇంకా రేపటి నాడు ఎక్కువ ఫలాలు అందించే విధంగా చూడాల్సిందే మేము అందరూ కోరుతూ మరొకసారి శుభాకాంక్షలు తెలియజేస్తున్నాను. జై తెలంగాణ, జై తెలంగాణ, జై తెలంగాణ, కన్యా నాయకత్వం, కన్యా నాయకత్వం.